나 이쁜척하면 재수없지 근데 나도 진짜 곤란하다 나는 예쁜척하는게 아니라 그냥 예쁘게 태어난건데 나 여자칠수있다 그거를 나들이 막 이쁜척하는거라고 보니까 눈에라도 아 스트레스 많다 뭐시 중헌냐고 도대체가 뭐시 중허냐고 뭐시 뭐시 그깨 중허냐고 뭐시 중헌지도 모르면서 하나 줘? 그러면 하나 주세요 해봐 주세요 귀엽게 사랑스럽게 깜찍하게 드디어 멋있게 드디어 드디어 하하하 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 하 mt